สวัสดีค่ะ สบายสบายสไตล์หนึ่งตนจ้ะ มื้อนี้มาพร้อมกับการเตรียมข้าวของเฮ็ดบุญข้าวประดับดินเนาะพี่น้องเนาะ บุญเดือนเก้าประเพณีอีสานค่ะ ทำบุญให้ผู้ล่วงลับผู้ที่ตายไปแล้วเนาะ ของชาวอีสานเฮา จัดขึ้นในวันแรม 14 ค่ำเดือนเก้าของทุกปีค่ะพี่น้อง ซึ่งปีนี้มันตรงกับ 14 กันยายน 2566 นี่เองจ้ะพี่น้อง ตอนนี้เป็นวันที่ 13 เนาะ ช่วงบ่ายๆ แลงๆ เฮากำลังเตรียมห่อข้าวประดับดินจ้ะพี่น้อง เตรียมอาหารการกินสำหรับไปไหว้ผู้ล่วงลับในเวลาตี 1 ของวันที่ 14 กันยายนนี่ล่ะจ้ะพี่น้องจ้า ผู้ใดบ่ทันได้เฮ็ด ผู้ใดมีญาติ หรือว่าพ่อแม่ที่ล่วงลับไปแล้วก็อย่าลืมเฮ็ดข้าวประดับดินไปให้พ่อให้แม่ให้ญาติพี่น้อง หรือว่าผู้ที่ล่วงลับไปแล้ว ให้เพิ่นได้กินนำเด้อค่ะเด้อ อย่าลืมให้เจ้ากรรมนายเวรพร้อม มื้อนี้หาผู้ใดลืมนะคะ สำหรับคลิปนี้ก็ฝากไว้เพียงเท่านี้ล่ะค่ะ อย่าลืมกดไลค์กดแชร์กดติดตามให้ช่องสบายสบายสไตล์หนึ่งตนจ้ะ บุญข้าวประดับดิน บุญเดือนเก้าค่ะ